అద్వైత సిద్ధాంతాన్ని ప్రపంచానికి అందజేసిన వారు శ్రీ శ్రీ ఆదిశంకరాచార్యుల వారు. ఆదిశంకరాచార్యుల వారి జయంతి సందర్భంగా మా అత్తయ్య గారు శంకరాచార్య మహిమని వర్ణించుకుంటూ చాలా అద్భుతంగా భక్తితో ఈ స్తవాన్ని ఆలపించారు. ఒక్కసారి వినండి ఈ శంకరాచార్య స్తవం. శ్రీశంకరాచార్యవర్యం సర్వలోకైకవంద్యం భజే దేశికేంద్రం. శ్రీశంకరాచార్యవర్యం సర్వలోకైకవంద్యం భజే దేశికేంద్రం. శ్రీశంకరాచార్యవర్యం ధర్మప్రచారేతి దక్షం యోగి గోవిందపాదాత్మసన్యాసదీక్షం దుర్వాదిగర్వాపనోదం పద్మపాదాదిశిష్యాలి సంసేవ్య పాదం. శ్రీశంకరాచార్యవర్యం సర్వలోకైకవంద్యం భజే దేశికేంద్రం. శ్రీశంకరాచార్యవర్యం శంకాదిదంభోలిలీలం కింకరాశేషశిష్యాళి సంత్రాణశీలం బాలార్కనీకాశచేలం బోధితాశేషవేదాంతగూఢార్థజాలం. శ్రీశంకరాచార్యవర్యం సర్వలోకైకవంద్యం భజే దేశికేంద్రం. శ్రీశంకరాచార్యవర్యం రుద్రాక్షమాలా విభూషం చంద్రమౌళీశ్వరారాధనావాప్తతోషం విద్రావితాశేషదోషం భద్రపూగప్రదం భక్తలోకస్య నిత్యం. శ్రీశంకరాచార్యవర్యం సర్వలోకైకవంద్యం భజే దేశికేంద్రం. శ్రీశంకరాచార్యవర్యం పాపాటవిచిత్రభానుం జ్ఞానదీపేన హార్దం తమో వారయంతం ద్వైపాయన ప్రీతిభాజం బోధితాశేషవేదాంతగూఢార్థజాలం. శ్రీశంకరాచార్యవర్యం సర్వలోకైకవంద్యం భజే దేశికేంద్రం. శ్రీశంకరాచార్యవర్యం రాజాదిరాజాభిపూజ్యం రమ్యశృంగారవాసైకలోలం యతీడ్యం రాకేందు సంకాశవక్త్రం రత్నగర్భే భవక్త్రాంఘ్రిపూజానురక్తం. శ్రీశంకరాచార్యవర్యం సర్వలోకైకవంద్యం భజే దేశికేంద్రం. శ్రీశంకరాచార్యవర్యం శ్రీభారతీతీర్థగీతం శంకరార్యస్తవం యః పఠేద్భక్తియుక్తः సోవాప్నుయాత్ సర్వమిష్టం. శంకరాచార్యవర్య ప్రసాదేన తూర్ణం. శ్రీశంకరాచార్యవర్యం సర్వలోకైకవంద్యం భజే దేశికేంద్రం. శ్రీశంకరాచార్యవర్యం శ్రీశంకరాచార్యవర్యం.